근데 거기 지금 한 6개월 정도밖에 안 되셨는데 가게 하나 또 내시는 거예요? 네. 네. 어, 그거는 이제 그쪽에는 이제 이모 데리 가지고 예, 이제 우리 사장님하고 같이 하고 나는 이제 신도 그 이따가 그 이제 신도시 쪽을 39사라는 데가 있는데 그쪽에 이제 네, 한 2년 있으면 신도시가 되는데 그쪽 갈라 했는데 예, 기다리다가 예, 근데 양산 대학병원 생기면서 그쪽에가 양산시로 예, 크게 번화가가 됐는 게 예, 신도시가요. 예, 그래 지금은 이제 신도시 이제 되는 중에 이제 가서 지금 내가 가게를 큰 건 안 넣고 예, 스물 지금 있는 가게는 40평인데 거기는 24평인가 이래 되거든요. 그래 네, 주방을 좀 늘게 하고 이래 테이블 한 10개 정도 이어가지고 진짜 점심 때는 밥 팔고 저녁엔 또 장어 이제 요리해가 팔고 그런다고 그래 이제 갔어요. 예, 근데 이게 테이블이 많다고 장사 잘 되는 건 아니거든요. 예, 그렇죠. 예, 그래서 그 이제 요거 가져가면 어, 이제 15 이건 짜리 가져가면은 빨리 밥이 나오니까는 예, 또 뭐 손님이 많으면은 또 뭐 앉혀갖고 이렇게 하면 되고 이렇게 하게 예, 그래갖고